พี่น้องหมดสุผู้สุคน สบายดีอีกก๊อกสองเด้อพี่น้องเด้อ บัดนี้แม่จี๊บมาหา มาฮอดบ่อนหากินแล้วมาเห็น แต่บ่ทันได้เฮ็ดแนวใด มาเห็นควายจิหล่อพี่น้อง เห็นบ่นี่ มีแต่ควายจิหล่อนี่ จิ้มๆ ก็อยู่มาติดตามว่าแม่จี๊บสิมาขุดจิหล่อสิได้บ่พี่น้อง ควายจิหล่อหลายหลาย สะออนแฮง ป๊าด ลืมๆ อยู่พี่น้อง แต่ว่ามันสิใหญ่เฮาได้ยังบ่ฮู้เด้อ นี่เป็นวันอยู่พี่น้อง เห็นบ่ นี่ถ่ายใกล้ๆ ให้เบิ่งโลดนี่ จุๆ ปู๊ หลายหลายหลาย ควายจิหล่อ ขุดจิหล่อกับพี่น้องเอ้ย พอแอเลาะควายจิหล่อ สุดสายห้องอันนี้พี่ ควายจิหล่อ แต่บ่ทันได้ป่งปีกดอก สิขุดโจนๆ เอามากินเลยพี่น้องเอ้ย เห็นแล้ว เห็นแล้ว เห็นควายจิหล่อแล้ว นี่ สายห้วยนี่แหละ พอแอสิขวางแห จักสิได้ปูได้ปลายังบ่ฮู้ แต่ว่าแม่จี๊บเอาจิหล่อก่อนเด้อ บ่อยากปานใดปลา บ่อยากปานใดบ่ ถ้าแม่มันอยากกินยากหรอกเนาะ พอดีส่ำนี่ ได้แล้ว หั้นเด้ โจนแล้วพี่น้อง กำลังสิป่งปีก ใช้อันนั้นเจ้า ยัง ขากล้อง บ่นะ กระตุกใส่ บัดใส่ปลาเด้อซะ เออ บ่ยังจ้ะ กิน หากินตามสายคลองนี่เด้อพี่น้องเด้อ คลองนี่แหละนี่ พอแอก็เน่งมองเมียนนี่เด้ ดักอวน ภาษาไทยเพิ่นว่าดักอวน เน่งเมียน เพิ่นก็ไปขวางแต่พุ้นเลยลงมา หว่านแหพี่น้องเอ้ย พุ้น พอแอเห็นบ่ นี่ เพิ่นก็สิขวางยับลงมา ยับลงมาพี้แหละพี่น้องเอ้ย แม่จี๊ก็ขุดจิหล่อถ่าเด้อบัดนี้เด้อ แม่จี๊สิขุดจิหล่อนี่ ถ่ายทางพี้ให้พี่ให้น้องเบิ่ง อันนี้ก็ควายจิหล่อจนสุดสายนี่พี่น้องเอ้ย หลายแท้หลายว่า แม่จี๊ก็มีแต่แนวอยากได้กองมัน บัดนี้สิมาขุดจิหล่อเด้อพี่น้องเด้อ ขุดจิหล่อก่อน ขุดได้ประมาณเติบหนึ่งแล้วล่ะ เดี๋ยวอวนพอแอก็อยู่ใกล้ๆ พอแอเพิ่นก็ไปขวางแหเด้อพี่น้องเด้อ เงียบๆ เด้อ หาปลาเลย มาขุดจิหล่อ ขุดใส่กระโหลงพี่น้อง ใส่กระตุก ตัวโจนๆ แต่บ่ทันได้ป่งปีก คานไปนำมื้อนี้แหละ เป็นกระปุก พี่น้อง เห็นบ่ หาไปเรื่อยๆ เด้อพี่น้องเด้อ เห็นควายจิหล่อแล้วก็ขุดนำ หาไป หาไป เห็นแล้วควายนี่พี่ เห็นแล้ว เห็นแล้ว หนึ่งควายแล้ว เห็นหนึ่งควายแล้วเด้อ หาขุดจิหล่อเลาะคลอง ก็กาแดด ตัวมันใหญ่เลยได้ โอ้ย จ้อน โอ้ มันฮ้อนแฮง น้องเฮือนแล้ว เห็นบ่ หอยแม่จีบ จะเต็มคุ หอยจูบ จิหล่อแม่จีบเด้อ จิหล่อนี่ จิหล่อก็เอา ปลาก็ครึ่งกระถังพี่น้อง ให้ลูกชายกับลูกสะใภ้แกะปัวขี้มันออกพี่น้องเอ้ย เด้ มาฮอดเฮือนฮอดซานแล้วเด้อ พวกขี้แข็งเด้อ ตื่นแข็งออกมาพี่เด้อ เออ มันตายแต่เช้านี่ก็ของแต่เช้านี่แน่ มันเต็งก็แต่พืชหอยอีก เต็งกะโลด โย เน่าโปดๆ แล้วพอกินข้าวไปถ่ากินข้าวดังพื้นดังไฟอยู่หั่นเสือผู้ดี มันก็กินอยู่เฮือนพุ่นว่ะ ย่านปลาเน่านะ จะหมอมาบ่กินฮอดข้าว เด้ กินปลาปั่นนะแม่ เดี๋ยวถ่ากินก้อยปลาตู้ ปลา ถ่ากินก้อยปลาว่ะ หอมอยู่ใส่ ไข่ ไข่เมื่อได้ปลาปะ อันเด้ เอาแม่ก็ไข่มันเลย เดือน 5 ค่อยแล้วแม่ มันก็ไข่แหละ เออ เดือน 6 พ้นท้องมันก็ขึ้นไข่เลย แกะ แกะแล้วก็บ่ทันกับข้าวเฮ็ดแห้ง เอาพี่น้อง มาฮอดเฮือนถึงซานแล้วเด้อ คลิปนี้ก็สิได้ลาพี่ลาน้องไปก่อน ฝากติดตามคลิปหน้าเด้อ ขอบใจทุกไลค์ทุกคอมเมนต์เด้อจ้า ลาไปก่อนพี่น้อง บาย สบายดีพี่น้อง บ๊ายบาย สบายดีพี่น้อง บายบาย